여기는 경상남도 함양군 안위면에 위치한 그 유명한 용추폭포입니다. 용이 용소 숨쳐 승천한다는 전설이 깃든 폭포로 며칠 전 내린 비로 수량이 많아 물보라와 물안개가 정말 장관입니다. 폭포 바로 옆에 중간 크기의 용추사가 자리 잡고 있습니다. 엄청난 양의 물이 쏟아지는 굉음에 압도당하는 느낌입니다. 시원하게 쏟아지는 폭포수를 보고 찌든 삶의 고단함이 싹 사라지는 느낌입니다. 여기는 팔인동 계곡에 있는 농월정 국민관광지입니다. 수백 년 된 아름드리 떡버드나무와 농월정 정자가 매우 어울립니다. 이 정자는 2003년 불태워졌으나 2016년 다시 복원되었습니다. 와, 좋다. 여기는 남덕유선 바로 아래 경상남도의 끝 거창군 북상면 월성계곡의 맨 상류에 있는 사선대입니다. 4개의 바위가 포개져 있는 모습이 이채롭고 흐르는 물이 너무 깨끗하고 시원해 보입니다. 거창에서 가장 차원 높은 사설미술관 한결 고운 갤러리를 감상하는 것은 월성계곡을 덤으로 즐기는 방법이 됩니다. 이 갤러리에는 우리가 쉬어갈 수 있는 펜션과 실내 조각 전시장, 그리고 야외 미술 정원으로 만드셨습니다. 전국에서 미술관 부지 내에 이와 같은 자연 폭포를 보유하고 있는 곳은 여기가 유일합니다. 10여 미터 높이의 직폭이 시원하게 쏟아집니다.
한결 고운 갤러리 자체가 고욱 정무길 조각가님의 위대한 조각 작품으로 그의 고향 거창에 남겨두고 떠나셨습니다. 거창군 북상면 창산리 입구에 대지 5천여 평에 자리잡은 이 미술관은 경상남도의 민간정원 23호로 지정받았습니다. 야외미술정원에는 경상남도가 인정한 올해의 아름다운 건축상을 받은 하계 날개를 닮은 멋진 펜션 건물이 있어 고객을 기다리고 있습니다. 넓은 연못이 있으며 그 주위에는 정무길 조각가가 제작한 멋진 대형 브론즈 조각품도 전시되어 있습니다. 실내 전시장에는 설립자 정무길 님이 제작한 다수의 우수한 브론즈 작품들이 전시되어 있어 방문객을 한층 즐겁게 해주고 있습니다. 해학적인 작품들이 대부분입니다. 한결 고운 갤러리 자체가 고욱 정무길 조각가님의 위대한 조각 작품으로 그의 고향 거창에 남겨두고 떠나셨습니다. 여기는 그 유명한 수승대 국민관광지입니다. 며칠 전 비가 많이 내려 수승대의 참모습은 볼 수 없으나 평소에는 보기 드문 장면들입니다.